ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢިލްމު އުނގެނުމުގެ މަތިވެރިކަމާ މާތްކަން އަންގައިދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގައި އެތައް ރަސޫލުގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބޭ އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑާއެކު ވާދަކުރާ އެންމެހާ ވާދަވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދިރިއުޅެމުން ގެންދާ ޒަމާނަކީ ތަކެތީގެ އަގު އިންތިހާ ދަރަޖައަށް އުފުލެމުން އަންނަ ޒަމާނެއް. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގައި ކުރަންޖެހިފައިވާ ޚަރަދުތަކަކީ ވެސް ދުވަހުން ދުވަހަށް އިތުރުވަމުންދާ ޚަރަދުތައް. ނަތީޖާއަކަށް ވެގެން ދަނީ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އާމްދަނީ ހައްތާ ދަށްވެގެން ދިޔުން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން މިފަދަ ޒަމާނެއްގަ ދިރިއުޅޭއިރުގަ އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން އިތުރުކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ވާން ޖެހޭނީ ފުދުންތެރި ބަޔަކަށް. ކޮންމެއަކަސް، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ފުދުންތެރި ވެވޭނީ އުފެއްދުންތެރިކަން އިތުރުކޮށްގެންނޭ މި މައުޟޫޢަށް. އާދެ، macrotrends.netގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް 4.4 ބިލިއަން ޑޮލަރުގެ އިމްޕޯޓް މުދާ ވަނީ އެތެރެކޮށްފަ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ ހަތަވަރައިގެ 83.72%. އާދެ، މިއީ އަޅުގަނޑުމެން ހިތާމަކޮށްލަން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، މިއަދު އަޅުގަނޑުމެންނަށް އިމްޕޯޓު އިތުރުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ފައިސާ ބޭރު ގައުމަށް ނިކުމެގެން ދާނެ ވަރު އިތުރުވެގެން ދާނެކަން. އެގޮތުން މިއަދު އަޅުގަނޑުމެންގެ މި ގައުމުގަ އުފެއްދުންތެރިކަން އިތުރުކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ މި ގައުމުގަ ވަށައިގެން ކަނޑުތައް އޮންނައިރުގަ ކީއްވެގެންބާއޭ އަޅުގަނޑުމެންނަށް ލޮނުގެ ވިޔަފާރި ނުއުފެއްދެންވީ؟ އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު މި ގައުމުގަ ލޮނު އުފެއްދިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މި ގައުމު ވެގެންދާނީ ލޮނު އެކްސްޕޯޓް ކުރާ ގައުމަކަށް. އޭރުން މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ގައުމަށް ވެސް އެތައް ބައިވަރު އާމްދަނީއެއް ލިބިގެން ދާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މި ވަށައިގެން މިއޮތީ ހުސް ފަޅު ރަށްރަށް. މި ރަށްތަކުގަ އަޅުގަނޑުމެން ދަނޑުވެރިކަމުގެ މަސައްކަތް ހިންގަން އެބަ ޖެހޭ. އަދި މި ދަނޑުވެރިކަމުގެ ބާވަތްތައް ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކުރަން އެބަ ޖެހޭ. އޭރުން އަޅުގަނޑުމެންގެ ގައުމު ވެގެންދާނީ ފުދުންތެރި އަދި އުފެއްދުންތެރިކަމުގަ ލާމަސީލު ނަމޫނާ ގައުމަކަށް. އާދެ، އެމްއެމްއޭގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، 2021 ވަނަ އަހަރު 4.69 މެޓްރިކް ޓަނުގެ މަސް ވަނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއިން ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކޮށްފަ. އާދެ، މިއީ އަޅުގަނޑުމެންގެ މި ގައުމުގަ މަސް އުފައްދާ ވަރަށް ވުރެ މަސް އެކްސްޕޯޓް ކުރާ އަދަދު މަދު އަދަދެއް. އެގޮތުން އަޅުގަނޑުމެން ދިއްދޫއާ ދާންދޫއަށް ނަޒަރު ހިންގާލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ އެރަށްތަކުގަ ދުވާލެއްގެ މައްޗަށް 50 ޓަނުގެ މަސް އުފައްދާކަން. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ އުފެއްދުންތައް އިތުރުކުރަން ޖެހޭކަން، އަޅުގަނޑުމެން މަހުގެ ބާވަތްތައް ތަފާތު ބާވަތްތަކަށް އުފައްދައިގެން އަޅުގަނޑުމެންގެ ބޭރު ގައުމުތަކަށް އެކްސްޕޯޓް ކުރަން ޖެހޭކަން. އޭރުން އަޅުގަނޑުމެންގެ މި ގައުމު ވެގެންދާނީ ފުދުންތެރި އަދި އުފެއްދުންތެރި ގައުމަކަށް. އާދެ، 2022 ވަނަ އަހަރު ފަތުރުވެރިކަމުގެ ވުޒާރާއިން ނެރުނު ބަޔާނެއްގަ ވޭ، މިދިޔަ އަހަރު އަޅުގަނޑުމެންގެ މި ގައުމަށް 1.6 މިލިއަން ފަތުރުވެރިން ވަނީ ޒިޔާރަތްކޮށްފަ. މިއީ 2021 ވަނަ އަހަރާ ބަލާފަ 24.71%ގެ ކުރިއެރުމެއް. މިއީ އަޅުމެން އުފާކޮށްލަން ޖެހޭ ކުރިއެރުމެއް. މިއީ އަޅުމެން ހިތްހަމަޖެހޭ ކުރިއެރުމެއް. އެހެން ނަމަވެސް، މި ކުރިއެރުމުގަ އަޅުމެން ދެއަތް އުރާލައިގެން ތިބެވޭކަށެއް ނެތް. މިއަދު އަޅުމެންގެ މި ގައުމުގަ ފަތުރުވެރިކަން އިތުރަށް ކުރިއަރުވަން އެބަ ޖެހޭ. މިކަން އަޅުމެންނަށް ކުރެވޭނީ އަޅުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް ތަރައްގީކޮށްގެން. އާދެ، ދަންނަވަންތޯ، މިކަން އަޅުމެންނަށް ކުރެވޭނީ އަޅުމެންގެ މި ގައުމުގަ އިސްލާމިކް ޓޫރިޒަމް ތައާރަފްކޮށްގެން. މިއަދު އަޅުމެންގެ މި ގައުމަށް ގިނަ ފަތުރުވެރިން ޒިޔާރަތް ކުރަނީ ޔޫރަޕްގެ ގައުމުތަކުންނާ ޗައިނާއިން. އޭގެ ބަދަލުގަ މިއަދު އަޅުމެންގެ މި ގައުމުގަ އިސްލާމިކް ޓޫރިޒަމް ކިޔާ ޓޫރިޒަމެއް ތައާރަފް ކޮށްފި ނަމަ، އަޅުމެންގެ މި ގައުމަށް އަންނާނީ ޖޯޑަނުންނާ، އޮމާނުންނާ، ޔޫއޭއީ ފަދަ ގައުމުތަކުގެ ރައްޔިތުން. އެހެންކަމުން މިފަދަ ރައްޔިތުން އަޅުމެންގެ މި ދިވެހިރާއްޖެ އައިސް ކަމުގަ ވާނަމަ، އަޅުމެންގެ މި އިޤްތިޞާދަށް ނުހަނު ގުނަ ފައިދާތަކެއް ލިބިގެން ދާނެ. އަޅުމެންގެ މި އިޤްތިޞާދަށް ނުހަނު ގުނަ އާމްދަނީއެއް ލިބިގެން ދާނެ. އެހެންކަމުން އަޅު މި ދަންނަވާލަނީ ފުދުންތެރި ވެވޭނީ އުފެއްދުންތެރިކަން އިތުރު ކޮށްގެންނޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމަކީ އެތައް ހާސް ގޭބިސީތަކަކުން ފުރިފައިވާ ގައުމެއް. މިއިން ކޮންމެ ގޭބިސީއަކަށް ކަރަންޓު ފޯރުކޮށްދިނުމަކީ ސަރުކާރުން ކުރަން ޖެހިފައި ވަރަށް ވެސް ބޮޑު ހޭދައެއް. އަދި އަޅުގަނޑުމެން ވެސް ކުރަން ޖެހިފައި ވަރަށް ވެސް ބޮޑު ޚަރަދެއް. އެހެންކަމުން މި ޚަރަދު ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ގައުމުގަ އިއާދަކުރަނިވި ހަކަތަ ގާއިމްކުރަން އެބަ ޖެހޭ. އެގޮތުން މިއިން ކޮންމެ ގޭބިސީއަކަށް ސޯލާ ޕެނަލް ހަރުކޮށް، ސޯލާ ޕެނަލްގެ ޒަރީއާއިން އިއާދަކުރަނިވި ހަކަތަ ގާއިމްކުރަން އެބަ ޖެހޭ. އޭރުން އަޅުގަނޑުމެން ރައްޔިތުން ކަރަންޓު ބިލަށް ކުރާ ޚަރަދާ، ސަރުކާރުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކަރަންޓު ފޯރުކޮށްދިނުމަށް ކުރާ ޚަރަދާ އަދި ތިމާވެއްޓަށް ވެސް މިކަމުގެ ސަބަބުން ލިބޭ ނޭދެވޭ އަސަރުތައް ކުޑަވެގެންދާނެ. އަދި އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ ފުދުންތެރިވެވޭނީ އުފެއްދުންތެރިކަން އިތުރުކޮށްގެންނޭ. އަދި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ ފުދުންތެރިވެވޭނީ އުފެއްދުންތެރިކަން އިތުރުކޮށްގެންނޭ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އަޅުގަނޑުމެންގެ ދަނޑުވެރިކަމުގެ ބާވަތްތައް އިތުރުކޮށްގެންނޭ. އަޅުގަނޑުމެންގެ މި ގައުމުގަ ލޮނު އުފެއްދުމުގެ ވިޔަފާރިއެއް ފަށައިގެންނޭ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ އެތައް ބާވަތްތަކެއް ކުރިއަރުވައިގެންނޭ އަދި އުފައްދައިގެންނޭ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް އިތުރަށް ތަރައްގީކޮށް ކުރިއަރުވައިގެންނޭ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ މި ގައުމުގަ އިއާދަކުރަނިވި ހަކަތަ ގާއިމްކޮށް، އިއާދަކުރަނިވި ހަކަތަ އާންމުކޮށްގެންނޭ. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި ގައުމަކީ ފުދުންތެރިކަމުގަ އަދި ކޮބައިތޯ އުފެއްދުންތެރިކަމުގަ ލާމަސީލު ނަމޫނާ ގައުމަކަށް ވެގެން ދިޔުން. އަދި ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.